Manico, huh?
কি কও হ্যাঁ হ্যাঁ ব্রেক আপ ব্রেক আপ অফ আর অ্যাক্টিং লগা লাগদা সিঙ্গার বিথাঙ্গা ফৈগাসনা নঙ্গামন জং লগা হম ফৈনা থাকাইনো 21 আও ফৈগান বিথাং প্র্যাকটিক্যাল বসুমতারিয়া নঙ্গামনা বেফু বিথাং জং বয় লগা হম ফৈন হাগান 21 আও হাই বিথাঙ্গা ফৈগান অবলা খনা সম্মানে জাবাই मेथाइफोराबो दस थाखा बीस थाखानि जाबाय थायो मालाया गोदान गोदान बेरायनो लाङो जायगाफोरावहाय मालाया बाइकजों कारजों लाङो नोंहा बेबायदि साइकेल गुरायजों आंखौ बेरायहोबाय थानोसै माब्ला लागोन नों कारखौ जोबोर मोजां जादों।